กลับมาอีกแล้ว กลับมาเพราะว่าหยัง พ่อน้องเจ้านายบอกดู สวัสดีจ้า สวัสดีพ่อแม่พี่น้องทุกๆ คนเลยเด้อจ้า สวัสดีครับ กลับมาอีกแล้ว กลับมาเพราะว่าหยัง พ่อน้องเจ้านายบอกดู เจอเห็ด มาเบิ่ง มาเบิ่ง พ่อน้องเจ้านาย ถ้าเจอเห็ดแล้วกลับมาโลดเนาะ จักเป็นแนวใดเนาะ มาเบิ่ง มาเบิ่ง เฮ็ดงานอยู่จ้ะ ทำงานตัดปาล์ม แล้วมาเจอ ช่วงนี้ปาล์มหลายเด้ หายเงียบไปเลย พ่อแม่พี่น้องก็สิถามหาในจักหน่อยเนาะ พ่อน้องเจ้านายเนาะ นี่เด้ เห็นอยู่บ่พ่อแม่พี่น้อง ดอก หั่น โอ้ย ขึ้นเลย นี่ แค่เฮ็ดให้เบิ่ง หั่น โอ้ย ไป พ่อน้องเจ้านาย จวดๆ เลยพุ้น ลุยเลยพุ้น ลุยเลยพุ้น พุ้น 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 ไป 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 ให้พ่อน้องเจ้านายจัดการเลยเด้อจ้ะ โอ้ โอ้ หวานเจี๊ยบ หวานเจี๊ยบพุ้นนะ ถ้าได้ขุดนั่นเบิ่งเอา หน้าแล้ง มีนาเห็ดก็ยังออกอยู่นะพ่อแม่พี่น้อง เป็นตาหวานดีบ่คัก นี่ สิเจอเรื่อยๆ อยู่ดอกจ้ะช่วงนี้พ่อแม่พี่น้องก็ นี่ๆ สิเห็นเฮาอยู่เรื่อยๆ อยู่ดอกเนาะพ่อน้องเจ้านายเนาะ นี่ปาล์มรอบนี้ก็เบาบางแล้ว เบิดรอบนี้ เบาบางแล้ว โอ้โห คอมเมนต์ก็บ่ได้ตอบพ่อแม่พี่น้อง พ่อแม่พี่น้องก็ถามหา น้องอิ๋วก็ถามหา เดี๋ยวเฮาสิมาเซอร์ไพรส์ตอนน้องเจ้านายเนาะ น้องเจ้านายเนาะ พัฒนาการบ่ จากน้องนายเป็นหมูนายอะไรเด้อจ้ะ กินดีอยู่ดีเนาะ ขาก็ยาวๆ โอ้ ของแม่คือถอนสองคนเบิดเด้อจ้ะนี่ แม่นเบิดเลย บ่ได้อ้อมให้พ่อแม่พี่น้องเบิ่งเลยเนาะ เก็บ ของมันบ่เห็นเนาะ บ่เห็น ดอกเพิ่นยังน้อยอยู่ น้อยที่แปลว่าแซ่บเด้อจ้ะส่ำนี้ เห็ดทอด เห็ดทอด มีหยังถอดเอา ถอด นี่ก็บ่แม่น แม่นบ่นี่ แม่น ตากล้องก็ไปนำบ่ทัน ดึงตัวนี้ ตัวนี้คือโยกขึ้นวะ ไปนำกันตัว มันอยู่ใกล้กันเนาะ สาวซ้อยกันหลายคน ใส่ ไหน เอา โอ้ ขามันโค้งไปพุ้น ขึ้นอยู่บ่ อ๋อ เอาขามันก่อน ทางแม่ก็ชุบชับ ชุบชับ แดดก็ส่องบาด ขุด ขุดแล้วหักจ้อย บ่เอาก็บ่ได้เด้อจ้ะ งัวล้อมรอบไปหมดเลยแถวนี้ คนมาล่ามงัว คนมาล่ามงัวเพิ่นสิเจอจ้ะ จากที่เฮาสิได้กิน เฮาสิบ่ได้กินซ้ำ ก็เลยต้องเอาก่อน บอกว่า ขึ้น เดี๋ยวให้แม่ขุดตามหลังก็ได้ เห็นอยู่บ่นี่ เห็น โอ้ น้องอิ๋วแม่ เอา น้องอิ๋ว น้องอิ๋วมาเด้อ เก็บเห็ดเด้อ โทรบอกเพิ่นแล้วเมื่อกี้ จักเพิ่นได้ยินบ่บุ เงินหมดตัดตู้ตู้ตู้เลย มาหานำกัน เดี๋ยวแม่น้องเจ้านาย เดี๋ยวค่อยโทรอีกทีจ้ะ บ่รู้เพิ่นได้ยินแน่เมื่อกี้นี้ เงินหมดก่อน เงินหมดก่อน ฮัลโหล ฮัลโหล แล้วเงินหมดซ้ำ สัญญาณก็บ่มีปานใด พ่อน้องเจ้านายมีแผนสิไปหาปูหาปลาหลายบ่องอยู่ดอกเนาะ พ่อน้องเจ้านายเนาะ ถ้าว่างเลยจ้ะ เอ้า กรอบขนาด กรอบเลย หน้าแล้งเนาะจ้ะ เดี๋ยวค่อยแม่มาขุด เอาตามเขาแล้ว นี่ เอา กิน ปวกกินก็มี โอ้ ทางผู้ถอนเอา ถอนเอา สิเต็มตะกร้าเลย แป๊บเดียว อาจจะเต็ม สิขึ้นละ ทางพวกเขียวปานตุ้มตั้มตุ้มตั้มอยู่ โอ้โห ข้างหลังน่าจะไหน ใต้มือก็มี มื้ออื่นขึ้นอีก ขึ้นอีก ตัวที่ยังบ่พ้นขึ้นมาก็ยังมี แต่ถ้าเฮาเหยียบหลายสิโคตร ถ้าเฮาถูกเหยียบถูก มาอีกวันนี้ โอ้ บัง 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 เอามือแช่น้ำไว้เที่ยงเที่ยงเด้อ แกงเที่ยงเลยบ่ ได้ จัดไป แกงเที่ยงเลย ฮ้อนๆ แซ่บ ๆ นี่โทรหานางก็ได้ ไป ไปตามรูปยำเดี๋ยวเราเอาโลดมา โอ้ย ตามมาฝากเลยเนาะ แม่ไปโทรบอกน้องอิมเลยจ้ะ ทางเดียวก่อน ทางเดียวก่อนก็ได้ เอามาแล้วมาหาเฮาก่อน ไม่ขึ้นครับ แล้วก็จิ้มเอา โอ้โห อยากถอนคือกันเด้ เฮาก็ได้ อ่ะ โอ้ ตะกร้าเฮา หมาก็ไปหยอกแต่งัวเว้ย อันนี้เอาอ้อมนี่ก่อนเนาะ เพราะนั้นจะไหนเนาะ นี่ ไปดิ ใกล้ๆ หั่น แม่พี่น้องคือสิคิดฮอดเฮาแฮงเนาะ เพราะนั้นจะไหนเนาะ ห่างหายไปนานเลย จักเดือน หลายเดือนเลยเด้นี่ พากันเฮ็ดแต่น้ำปาล์ม แต่ก็อาจสิไปแวบวาบแวบวาบในช่องน้องอิ๋วอยู่ พ่อแม่พี่น้องก็สิพอฮู้อยู่ดอกนะจ๊ะ มัน เดี๋ยวค่อยมาขุดเอา มันจับบ่ได้ จับบ่ติดนั่นแหละ มื้อนี้อาจจะเอาง่ายอยู่ มื้ออื่นนี่น่าสิบ่ขึ้นเด้นี่ มื้ออื่นบ่ขึ้น มื้ออื่น ใครแต่ฝนตกให้เนาะ มื้อเนาะ มื้อก่อนนี่เนาะ ว่าอยู่เอาหยังช่วงนี้ สรุป เอาเห็ด เป็นไงพี่ เห็ดเข้าสิงระเบอ เข้าแน่นอน บ่ต้องห่วง พ่อแม่พี่น้องสิได้เห็นแน่นอน เห็ดถอดหรือเห็ดโคนหลวง เห็ดถอด เพราะว่าหยัง เพิ่นถอดเอาอะ ยังน้อยเด้จ้ะ มาเด้อ ไผอยากถอนเห็ดนำแม่น้องเจ้านาย ออกจากโคนก่อน จัก นี่แหละก็มาเลย มาตอนนี้ทัน เผื่อคลิปปล่อยออกไปก็คือสิบ่ เผื่อเฮาเลิกงานเลยจ้ะ ใกล้ละ ใกล้สิได้พักผ่อนแล้วช่วงนี้ นิดเดียวเนาะ พี่น้องเจ้านายเนาะ แม่น จักหน่อยเฮาก็ได้ไปพุ้นล่ะ ป่าของท่อมพุ้นแหละเนาะ ใกล้สิถึงฤดูกาลหั้นเลยเด้อจ้ะ ส่วนป่าของท่อม เจอกัน ฝนเริ่มมาเฮาก็สิได้ไปแล้ว โอ้ย ขาเพิ่นเนียน ขาเพิ่นอวบ อันนี้ดอก จับได้อยู่บ่นี่ ฮึบ ฮึบ ปื๊ด เว้ย ไว้เชียร์มา โอ้ ขึ้นเนาะ ดอก เอามาพี่น้อง เบิ่ง เห็ดก็ได้เนาะ ผ่าแพทย์ ปาด ดอกจริงบ่คือช่วงดอกใหญ่ๆ นี่ ขึ้นง่ายกันแหละ ครับ ใกล้ละ ใกล้ละ อีกหน่อยเดียวก็ขึ้นแล้ว จับบ่ติด เมษาหน้าแล้ง แอะ มีนา มีนา เห็ดโคนหลวงก็ยังออกอยู่ ที่จริงเพิ่นออกปีใหม่เนาะ พ่อน้องเจ้านายเนาะ แม่น ปีใหม่เมื่อกี้นี่บ่ออก ปีใหม่บ่ออกเห็ด แม่น้องเจ้านายก็เลยเงียบไปเลย ปีใหม่เห็ดบ่ออกเลย ยามนี้อีก มาออกใส่หน้าแล้งมัน เอ้ย ถ้าได้ขุดเนาะ พ่อน้องเจ้านายเนาะ แม่น มือเตะมือโกงเบิดเลย นี่ เดี๋ยวนี้ผมมีบ่ เหยียบด้วยนี่ มันแห้งดอกน้อยอยู่ นี่ โอ้ เดี๋ยวนี้เต็มเลย เอาเด้อ ตอนนี้เอาให้กันเด้อ เก็บผ้า เก็บผ้า โอ้ ใส่อย่างนั้นเลย อื้อหือ ยังบ่พอ ชิวขนาดเนาะ เรื่องนี้ดินทรายนำแหละ ชุบ ชุบ บาดนี่ โอ้ ขึ้น สามอันสี่อันติดกันจุ่มกัน บ่จะขึ้นไง มื้ออื่นนี่ออกอีกนี่ค่ะ เป็นรูปเลย เป็นรูปเป็นร่างอยู่ ดอกนี่ จับบ่ติด งัวก็สิงงเลย เขาเฮ็ดหยังกัน ก็แก๊ก ก็แก๊กอยู่งัวกัน ยังอีกดอกหนึ่งข้างกันเมื่อกี้ นี่ เดี๋ยวค่อยขุด เดี๋ยวค่อย ยังปิดอยู่นี่ เดี๋ยวค่อยเก็บตกทีหลังจ้ะ เนาะ เอ๊ะ เยอะยัง จับบ่ติดเด้ จับบ่ติด มันเสียงไปแบบนี้ ปุ๊บ ดึงไปปุ๊บ ขึ้นก็บ่ขึ้น พอมาตามเอาขาเพิ่น เห็นแต่หัวหินมันอยู่บ่เนาะ เห็นเป็นตุ่มอยู่ ได้อยู่วะ ได้อยู่ สุยลงไป เอ้า เอ้า ใส่ ใส่ตะกร้าก่อน ใส่ตะกร้าเฮาเนาะ สิเต็มแล้วค่ะ เต็มแล้ว พี่น้อง ย่านเต็มอยู่ ย่านเต็มยังอ้อมนี่อยู่ ตะกร้าไม้ เฮาตัดปาล์ม เฮาก็บ่ได้อยู่ไกลเฮือนเฮาเนาะ พ่อน้องเจ้านายเนาะ แม่น เห็นเห็ดแม่น้องเจ้านายก็ฟ้าวไปเอาตะกร้ามาเลยจ้ะ กินมาพู้นข้างใน ในฮูนี่ เป็นหยัง หัวมันพู้น อ๋อ เพิ่นยัง พู้น ข้างล่างพู้น เพิ่นยังบ่เกิด อย่าเพิ่น เพิ่นต้องไปขึ้นมา เต็มเลยอยู่นี่ โอ้ บ่ได้หันปานใดเนาะ พู้น ตั้งแต่มุมพู้นจ้ะ เฮามาเรื่อยๆ เรื่อยๆ เรื่อยๆ อ่ะ พ่อน้องเจ้านายอย่าเข้าแต่ลูกยาก เก็บไปเลยจ้ะ เสียงงัว บ่เอากะย่านงัวเหยียบเนาะ พ่อน้องเจ้านายเนาะ เหยียบแท้ๆ เลยนี่เนาะ เหยียบคักๆ มันแฮ่งมักมาดันโพนอยู่ มาดันโพนนี่ มันเอาเขามาเหลา เหลา โอ้ กิน กิน นั่น หันกล้องก็ได้ นี่ ลกได้คือกันจ้า พ พ่อแม่พี่น้องก็สิว่าคลิปดองแหละเนาะ บ่แม่นเด้อจ้ะ เดือนมีนาอีหลีอีหลอเลย สดๆ เลย หมู่เดียวเต็มตะกร้าสวดๆ สิขึ้นแล้ววะ สิขึ้นแล้ววะ ปุ๊ด บ่เห็นเลยฮะ เชื่ออยู่จ้า ปุ๊ด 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 เลยเสียงมันขึ้น หลังมือ ห่วย สิให้หลังมือติ เก็บเห็ดแหม หลังมือที่แปลว่า อยู่ข้างหลัง เหรอ อยู่ข้างหลังมือ โอ้ เบิ่งขานี่นะ ยาว โอ้ มาก ยาวมากนะฮะ เอาเสียมบ่ บ่ขึ้น ทำไมจะไหน บ่ขึ้น มา เหลือจักดอก เหลือบ่กี่ดอก เหลือบ่กี่ดอก เดี๋ยวพ่อน้องเจ้านายเอาเสียมขุดเอากันจ้ะ เต็มตะกร้าสวดๆ นี่เด้ ที่เฮาเอาไว้บ่ได้กับงัวพุ้นเนาะ สุดยอด เดี๋ยวให้พ่อน้องเจ้านายตามเอาขาเพิ่นก่อนเด้อจ้า เดี๋ยวเฮามาเบิ่งผลงานของเฮากันจ้า นี่ผลงานของเฮา ขายาวๆ ขาวๆ จั๊วะเลยนะพ่อน้องเจ้านายเนาะ แม่น อวบอิ่ม เป็นตาแซ่บบักคักเลย นี่ เดี๋ยวสิเอาไปแช่ให้แม่ไว้แกงตอนเที่ยงเด้อจ้า อันนี้ หวานเจี๊ยบเลยแหละ หวานเจี๊ยบ เพราะว่าพ่อของพ่อน้องเจ้านายก็มาอยู่นำเลยเด้อจ้ะ เฮามีสมาชิกเพิ่มแล้วตอนนี้ แม่น งานเฮาก็เลยหลายนะจ๊ะพ่อน้องเจ้านาย แม่น เฮาต้องพาเพิ่นเฮ็ดงานนี่ มีทั้งพ่อแม่น้องเจ้านาย แล้วก็มีทั้งพ่อพ่อน้องเจ้านายเด้อจ้ะ มาอยู่รวมกันเป็นครอบครัวใหญ่เลยบัดนี้ นี่ เอานะจ้า คลิปนี้ก็มาให้พ่อแม่พี่น้องเห็นหน้าเห็นตาแล้ว น้องเจ้านายก็สิขอตัวลาไปเฮ็ดงานต่อกันเด้อจ้า เอานะจ้า คลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้แม่น้องเจ้านายหน่อยเด้อจ้า แล้วพบกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีจ้า สวัสดีครับ